বেটি বৌমা, তেরা মিয়া কই? আম্মা, তাইন তো আমার বাপর বাড়ি গেছইন। কিতা? তুমার বাপর বাড়ি গেছইন? আমারে না কইয়া আমার ফুয়া তুমার বাপর বাড়ি গেল গিয়া? বুঝলাম না কিচ্ছু। আম্মা, তাইন আপনারে কইয়া গেছইন না? তানরে আমি বারবার কইয়া দিলাম যে কুনুখানো বারইয়া গেলে অন্তত আম্মারে কইয়া যাইও, নাইলে আম্মা রাগ করবা। অফ যাও, অফ যাও। অত বালা মানষি সাজিও না, বুঝছো নি? তুমিও কিবা আমার ফুয়ারে চলাই বলাইয়া পাঠাই দিছো, আর অখন আমারে কইয়া গেছো না নি? তুমার আমার ঠিকা আছে গো মাই। কিতা আম্মা, হ্যাঁ? আপনে আমারে দুষরা কিতার লাগি? আপনার পেটর ফুয়া আপনারে কইয়া গেছে না, তার দায়ভার কিতা আমার নি? আমারে দুষইন কিতার লাগি? বউ ঘরো আনিয়া আনলে ফুয়া বদলি যায়, বদলি যায়, বদলি যায়। তুমি বদলাই দিছো আমার ফুয়ারে। আমি বদলাইছি না, আপনার ফুয়ারে আপনে ডাকিয়া নিয়া জিকার করইন না কেনে যে কেনে বদলি গেলি বাবা, কেনে বদলি গেলি বাবা, খানোখা ফুয়ার উপরে দোষ দিবা। কিলা জিকাইতাম? আমারে না জিকাইয়া তো কুসুম কাসুম তো ফুয়ারে তুমার বাপর বাড়ি পাঠাইছো, তো আমি জিকাইতাম কিলা? আমি তাইলে কতবার কইলাম যে যাইবার আগে আম্মারে কইয়া দিও, তুমি আপনার ফুয়া কথা হুনছে না, তাতে আমি কি? অইছে, ও কথা আমার লগে মিছা মাতিও না। কুন মতলবে আমার ফুয়ারে তুমার বাপর বাড়ি পাঠাইছো অখান কও? ইখানো মতলবের কিতা আছে আম্মা, হে? আপনার ফুয়ায় তো ব্যবসা করা, ব্যবসার আগা মাথা কুনু কিচ্ছু চিনইন না। মানুষরে না চিনিয়া তাইন খালি সুবে বাকি দিরা। কিতার লাগি ভাইসাবে খবর দিয়া নিছইন, তানরে একটু বুঝাইবার লাগি। বুঝাইতো তো বালা কথা, কিন্তু আমার ফুয়ায় আমারে না জিকাইয়া তুমার বাপর বাড়ি গেল কিতার লাগি? আপনার ফুয়ায় আপনারে না জিকাইয়া কেনে আমার বাপর বাড়ি গেছইন গি, ইখান তো আপনার ফুয়ারে জিকার কথা, আমার উপরে রাগ মিটাইরা কিতার লাগি? কেনে, তুমারে জিকার করতাম না নি? তুমি আর তুমার ভাইয়ে কুশাল্লা করিয়া আমার ফুয়ারে পাঠাইছো, কইছো আমারে কইয়া যাইতো না, আমি যদি আটকাইলাই এর লাগিয়া। হুনইন আম্মা, আন্তাজি মিছা মাতখান মাতবা না, আপনে নিজর কানে হুনছইন নি যে আমি ইতা করছি? তুমারে আমার চিনানি লাগতো না গো মাই, তুমারে আমি বালা করি চিনি। আপনে তো আমারে চিনিয়া বই রইছইন, বালা করি চিনরা, কুন সময় ফুয়ার বউর মতো মায়া করইন আমারে, হে? খালি কুবুদ্ধি খালি মাথার মধ্যে ঘুরিয়া আয় আমারে খালি। মায়া করি না, তুমার কিতা করতাম আমি? উঠতে একটা ঠেলা দিরাম নি, আর বইতে একটা ঠেলা দিরাম নি, তুমার মায়া করি না। তুমি যেন রাজরানীর লাখান আমার ফুয়ার ঘরো আছো, ইটা কয় বেটি দেখে? কি রাজরানীর লাখান রাখছইন আমারে? সকাল বিকাল খালি আমারে টেকরাইরা, ঘরর যাবতীয় কাম কাজ আমারে দি করাইরা। ও সোনার মাই গো, কাম করলে তান গাত ফুসকা পড়ি যায়, কি জমিদারর ফুড়ি আইছইন, এরে গো। কাম কাজ যদি করতে পারো না, তে বাপর বাড়ি থাকি বান্দি দুগু লইয়া আইলায় না, তো কাম কাজ করিয়া দিল নে। নমুনার ঘরর নমুনা আইছইন। দেখউক্কা আম্মা, সকালে বেলা আমার লগে বেজাল করবা না, আমি বেজাল করতাম চাইরাম না আপনার লগে। বেজালি? আমি বেজালি নি? বেজালি নাকি তুই? আমার ফুয়া বাথরুমো গেল, আমারে কইয়া গেছে, তুই আমার ঘর থাকিয়া, ই সংসারে আমার ঘর থাকিয়া, আমার ফুয়া কুন কথা আমারে কয় না, সব তো তোরে জিকাই জিকাই উঠে, তোরে জিকাই জিকাই বয়, কেনে? কেনে গো? কেনে? কেনে? ইখান গিয়া ফুয়ারে গিয়া জিকাও, কেনে? কেনে? আমারে কইরা কিতার লাগি? দেখরায় নি বউ, আমার ফুয়া দেখরায় নি, মাই গো, ফুয়ার সামনে তো ইলা মাতো না গো, যে নিন্দা বিলাই থাকো, আর তোমার কই ফুটে নিমু গো? মাতরাম আম্মা আপনার খাইছলতে। আপনে না আমার লগে যে সুন্দর করি মাতরা, তার উদাহরণ দিরাম আমি কিছু। কিতা বেটি? মাঝে মাঝে নাকি ঝাড়ু তুলা মারো, মারে নাকি মারে না খালি। আশ্চর্য, আমি মারলাম কই, হে? আমার কথার লগে উঠি উঠছে, আর কই তুললে, কই তুললে? মারে যা, মারে যা, মারে যা, আমারে। বেশন ঘুরি ঘুরা, আমার ফুয়া আইয়া আরো সব, সব যা কইমু। দেখিয়া, যত বড় তোমরা কথা, আস্তে আস্তে নাই জানো কেন ওলাখান করে, ওলাখান করে, আমার সামনে লাগতো করিয়া, আমার সামনে লাগতো করিয়া। বেশি আমার বাড়ি শুনবে না। ও গুজব, ও গুজব। আমি ইতা কিতা দেখলাম, হে? আন্তাজি মিডিয়া জানো নি, আমি ঠেলা মারি আমি শুনতে লাগে, হয় আমি বুঝি মারি দিতাম চাইছি। ইয়াল্লা, ইয়াল্লা, ছি, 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 ছি। মানুষ বয়স হইলে মানুষ একটু আল্লাহ রাসূল করে, এই বেইমানের তাতে পড়ি গেছে একবার। আজকে আর কথা বলবো। ফুয়াই বানানি, ফুয়ারে বালা করি কইমু, ধরো না, আমি দেখো না, তো ভাই গো, দেখালে বেইমান, তো বেইমান হাত কইতে। ও তো কই নাই, সব সাক্ষী হয়ে থাকবো, মনে রাখে। ও আচ্ছা, আচ্ছা, ও বাচ্চা, সব লোক না, মেয়ে না, পর্দা, সব লোক না। সাক্ষী হয়ে থাকবো, আমার বেইমান কইছে, বেইমান। সে কোন হালের বালা? এ বালা, আমি বালা কইতাম। বেইমান দিন করতাম, আমি বেইমান করে মাছ থাকবো আপনার ফুয়া। আজকে আমি কই মাছ খাওয়া পরে, এ একটা ফায়সালা করবো। ভাইসাব, কিতা মাততাম, আপনে ফুরু বইনর জামাই। তুমি মাততায় নি? না, তুমি মাতো, আমি কি আর? ফুরু বইনর জামাই আপনে, আর বয়সে ভাইসাব আমার বড় অইবা। আর আপনারে তো আরো দুই একবার আমি বুঝাইছি। দেখউক্কা ভাইসাব, একটা জিনিস চিন্তা করি। ভাইসাব, তাইন আপনার ভিতরে জিকাইরা। ভাইসাব, আমি আপনারে মাতাইরাম। এখন আপনে যে অত বড় ব্যবসা করলা। ভাইসাব। কুচি দিয়া দিলে সুন্দর লাগে। ভাইসাব, আমি আপনারে মাতাইরাম, গুরুত্বপূর্ণ একটা মাত মাতলাম। জায়গা জমিন বেচিয়া আপনে অত বড় একটা দোকান, একটা টঙ্গি পানর দোকানও নাই, বড় চাউলর আড়ত। আর এই দোকান খুলিয়া আপনে রং বালা, ভাইসাব। ভাইসাব, একটা কাম করুন না। ভাইসাব, আপনার কাছে মাতাইরা, আপনি এটা গুরুত্ব দিরা না। আপনার ভালা লাগি মাতরা, তার খারাপও লাগে না। আপনি অত বড় একটা ব্যবসা খাড়া করলা, আপনার কোনো গুরুত্ব নাই। আপনি ওই যে আমরার সামনে যেটা করে, আপনি দোকান কত মানে লামাই দিব মানষে? মানষের বিশ্বাস নাই। লামাই কি? আমার রাস্তাত নামাই দিব মানষে, আপনে যে কইরা। ইখান আবার আপনে নিজে বুঝরা। আপনারে পাবলিকে মানষে রাস্তাত নামাই দিব বা রাস্তাত নামাইলা। কেনে না? ও তো আপনার চলাচলিতর কারণ। আপনার চলাচলিত একটু বদলাউক্কা। আমি একটা মানুষে যে আপনারে বুঝাইরাম, আপনে তো গুরুত্ব দিরা না। আপনে তো আমার কথারে গুরুত্ব দিয়া বুঝইন না। তে তো আপনারে মানষে রাস্তাত নামাইবো। জি না, ভাই সাহেব, আমি আপনার কথা হুনরাম তো, কান খোলা আছে, বুঝছইন নি? মানুষ বেইমান, ফাসিক, ফাসিক অই গেছে মানুষ। ভাই সাহেব, দয়া করি মানষরে দোষাদোষি করবা না। মানষে যে বেইমানি করের, সুযোগ তো আপনে দিরা। আপনে সুযোগ না দিলে তারা সুযোগ পায় কিলা, হি? ভাবিরে কিতা কইতাম? আসলে, বুঝছইন নি ভাই সাহেব, ওই যে বেটি মানষর বুদ্ধি, ও বেটি মানষর বুদ্ধির প্রমাণ দিলাম। আমি যদি ইলা মানষরে ধরি, মানষরে যদি একটু সুযোগ না দেই, তে তারা আমার এই মাল নিয়া ব্যবসা কিলা করবো? মাল তো আমার থেকে নিতেই অইবো। আর লাভে তো লাভে লসে তো ব্যবসা। কিন্তু বুঝতা না নি। আমরা একটা জিনিস ভাই সাহেব। একটা আসলে যে কোম্পানি পরে কইতা কি মাথার ব্রেইন খাটাইছে, একটা শাড়ির মাঝে কত নমুনার কালার দিছে ভাই সাহেব। বুঝছো? এগু সিল্কে কিনে ভাই সাহেব, ভাবির শাড়ি। ও সেম শাড়ি নোয়া, খালি কালার বদলি, শাইলার এখান দিয়ে। ইখান দেখছো? ফিন্দে তো, ফিন্দে। তে ওখান দেখবা নে বাড়িত গিয়া, ওখান আমি কিতা কইমু, কিতা গুরুত্ব দিয়া কইমু। না, ভাই সাহেব। দয়া করি। না, না ভাই সাহেব, ঠিক আছে। ওই যে সেম কালারের শাড়ি তো দিছইন না নি। শাইলারে এখান দিছইন। শাইলারে এখন দেখি তো। শাইলা যে ফিন্দে, আপনারা প্রশংসা করি তো। ভাবি আমার মুখ লাগে। ভাই সাহেব, কোন জাগাত কিতা মাতা লাগে, কোন সময় কিলা চলা লাগে, ওটাও আপনে জানেন। আর হাছা কথা যেখান জানবা নি, আপনারে খবর দিয়া ইখানো আনা, ইটা আমার বুড়বকি অইছে, আমার বড় ভুল অইছে আপনারে আনা। না, না, ভুল আপনে করতা না ভাই সাহেব, ভুল আপনে করইন কিলা? এই বয়সে ভুল আপনার খাটে নি? আপনে আমার সম্বন্ধী, বুঝছইন না নি? এর লাগি কিচ্ছু কইতা পারো না, নাইলে চট করে একটা দিলাম নে। দূর পাগল ভাবি, আমি তো মারলাম না। আচ্ছা, একটা জিনিস বুঝো তো ভাই, আপনারে বুঝানি না, আপনারে তানরে বুঝানি, শাইলা জামাইরে বুঝানি, আর টিউবওয়েলো গিয়া কলস উল্টাইয়া পানি জাতানি নায়, সমান। কলস উল্টাইয়া যদি আমরা পানি জাতাই টিউবওয়েলো, আস্তা দিনে কলস ভরবো নি? কলস কিলা ভরতা? ওটা কথা কিলা কইলা আপনে? মানষে কলসর মুখ উপরে দি দেয়, দিয়া জাতা দেয়। হেইয়া, হেইয়া জাতা দেয়, বুঝছো না নি? কলস যদি না নি, কল যদি জাম থাকতে, হেইয়া, হেইয়া কয়। আপনে সকল কলস, কল গিয়া ধরিয়া হেইয়া, হেইয়া কয় না যে। অনেক কলস সকাল জাতার লগে পানি পড়ে। কলস উপরে দি মুখ দেয়, দিয়া পড়ে না। না দিলাম। ইয়া, বড় একটা মুশকিলর মাঝে পড়ছি। আমার জুতা কই? কেনে? আমার গালো দুইটা বাড়ি দাও আমার জুতা। তোমার পাও আছে। ওহো, ওই যাও। তে আমার এখানে প্লাস্টিক আছে। এখান দিয়ে আরাম পাইবা, মারলে। শুনলেন? অন্য ইয়ো, প্লাস্টিকর। বড় একটা যন্ত্রণার মাঝে আমি। বুঝছো? ওটা যে নয়া রং, রং ওটা খাইতে মরা যায়নি। আমার তো মনে করো ওটা রং খাইয়া মরিছি। বুঝছো? দরকার আছে, just এটা জানা। না, ওই আমি আপনার একটা দরকারে আইছি। একটা না, ডাক্তার মাতবা আপনি। আপনি রং, আপনি রং খাইয়া মরতে পারতেন না তো। ধানর বিষ দিন না, কীটনাশক, কীটনাশক। ভাই সাহেব। আমার মাথা কোনটা যাই, আমার মারি দাও। আমি আপনার একটা দরকারে আইছি ভাই সাহেব। ও দরকারে মানে, আসলে আপনারে কিতা শরম দিলাম না আমি আপনারে। দরকারে মাতটা আপনি তুললা। আমার দরকারে মাতটা তুললা। আপনার জুতা দিয়ে আপনি, আপনার মাররা। এটা বেচারা, আমি আসতাম না, হানতাম। পাগল হইছে। আমি কুন্তা জানি না। আমার এদিকে আমি আসতাম না। শুনুন, ভাই সাহেব। শুনানি না। ভাই সাহেব। আমার নি ভাই সাহেব। ভাই সাহেব, এটা শুনা নাই রে বাবা, তুমি কেন গরিব মানুষ? শুনা তাহলে কিনা দরকার না। আপনার ক্ষমতা আছে লেগে আপনার জাগা জমি বেচিয়া, আপনি বিয়া করলে চাউলর গুদাম একটা loss, loss, loss. Loss তো আপনি সিধা বিধা মা। ওই। আপনার চাউলর গুদাম খোলার দরকার কি? ভাই সাহেব, বুঝলাম না, আপনি সিধা কেনে কইলা? আপনি আমার সিধা কইলা। ভাবি, সারা বাজারর মাঝে সেল আমার বেশি। মানষে, আমার দোকানর সেল বেশি, আমার রুজি বেশি। আর তাইন আমার সিধা কইলা, কারণটা কিতা ভাই সাহেব? কও, এখন কও। তে কইমু নাই। সিধা কইমু না নি টান দিয়া। সিধা। তান দোকানো তো বিক্রি অয়, তান দোকানো এটা একটা নগদ বিক্রি অয়। আপনার দোকানো তো সম্পূর্ণ মাল বিক্রি অয় বাকি। তে বাকির দোকানো তো মানুষে বাকি কিনা নিতো, মানুষে তো বেশি কাস্টমার থাকো, লাইন লাইন তো আপনার দোকান তো কিনবো। এক তো বাকি, আর তো অইলো গিয়া আপনে 50,000 জিনিস দিরা 5,000 টেকায়, 5,000 জিনিস দিরা 3,000 টেকায়। কেনে? ইতা অইলে তো মানুষ এমনেউ আইবো। আর কার গেছে বেচলা না বেচলা, আপনে কাস্টমারও চিনইন। চিনরা। আপনে এমন এক মানুষরে 50,000 টেকার মাল বাকি দিছইন, ইগুর মাঝে চিনইন না। তারা চিনি না, কাস্টমারও চিনি না, সব ঠিক ধরা চিনি না। ওই যে রজব আলী, তান দিয়া বেচছইন। তো এর আগে ভাইসাব, একটা কথা, ওই যে আমার সিধা কইছইন, ওখান আমরা উল্টো করবো। ওখান তো কেন কা? রক্ত মাংসর মানুষ, বেয়াদবি করিলিমু কোন সময়, বুঝছইন নি? এবলা কোন মানুষটার কিতা? বেচারা যেখান বুঝছে, যে কথা ধরছে, ও এক কথার একবারে ফেনা ফেনা করিয়া মারলো। আপনি খারাপ কথা কইরা। আমি যে কেনে? আপনি জিজ্ঞাসা করেন। আমি কিতা না শুনলাম? আচ্ছা, আমার আপনি আমার নলেজ ঢুকা। ব্যবসাটা আমি চাঙ্গা করতাম কিলা, আমি খাটাইতাম কিলা। আমার তো লেটাই দিতে পারছি। আপনি জীবনেও ব্যবসা চাঙ্গা করতে পারবেন না। কিলা চাঙ্গা না? লাইন বান্ধে বাবা। আপনি যে ব্যবসা করেন। লাইন বান্ধে। লাইন লাইন বান্ধে। আপনি কেমন জানো? সকালে আপনার মতো বেটাকে আমার দোকানে খাটাইতে পারতাম না। আপনি যে লাইন বান্ধে কিনে, আপনার দোকান তো টেকা দেন। না, বাকি কিনি। বাকি যে নেবে, এরারে আপনি চিনইন। বুঝা যার আপনার বাপর মাল দিলাম। আমি চিন্তা করতাম, কিবা কইতাম। আমি তো চিনি না, আমি তো খালি ওগুলো চিনি। কারে চিনি? ও তো জো বেটারে চিনি। ও রজব আলী চাচারে চিনি। খালি রজব আলীরে চিনি। ওই, ওই। আর কেউ তো চিনইন না, আপনি বাকি দিলে। ওই, ওই। এখন আপনি কউক্কা। না, আপনি কউক্কা আগে, আমার ওখান সরি কউক্কা আমারে। ঠিক আছে। হিকান আমি কইমু নি? আপনার টাকা বাকি আছে রাখতাম। আমি সব কথা বাকি রাখতাম না। আমার পাও বাকি দিতাম না, মান সম্মান বাকি দিতাম পারতাম না ভাইসাব। আপনি আমার কিতা করে মান সম্মান মাররা? কারণটা কিতা? ওখান আপনি ব্যবসা করতেন। ব্যবসা করতাম ভাইসাব। ব্যবসা না, ওই শুনুন কিনা। ব্যবসা যদি করতো, জি। আমি যা কই তা শুনা লাগতো। না, আমি তো কইলাম না। আপনি তো ওগুলো চিন্তা, আপনি ওগুলো জানি ব্যবসা কিলা করা লাগে, লাইনে করা লাগে। ও মাত আপনি মাততা বা। এখন আপনি জয়গুরে চিনুন। আল্লাহ মাবুদ, আমি কুনু করে জয়গুরে চিনি। আমি এক রজব আলী চাচারে চিনি, আর কুনু করে চিনি না। তো ও রজব আলী চাচারে ধরি আমি জয়গুরে যে পয়সা পাই, ওগুলো কিছু কইরা তুলার চেষ্টা। কত কিছু পয়সা পাই? আমি তো লিখে না। লিখে রাখুন না, না। আমি বকল। ও, ইনো আরো সমস্যা। ভাইসাব, অন্য পড়ালেখা নাই। পড়ালেখা নাই যে খাতা লেখবা কিলা। এখন দেখা গেছে তো খাতা লেখার লাগি মানুষ ছুটি আরো পুরা। চেষ্টা করছি, লেখাপড়া। গাটো কি করবো? ওই, চেষ্টা করছি, কিন্তু এখন ভাইসাব, আমি যেখান কই, আপনি আমার কথা খানটা শুনুন। আপনি তো কইরা না। আপনি ব্যবসা তার লস করতা না, ইচ্ছা। ও লস করতা না গেলে ও মাততা আপনি মাততা। ও মাত আপনি না মাতিয়া, আপনি জানি কি আমি চিনি নি। তো বাকি দিলাম ওখানে, তে আমি সিধা মানুষ, ইটা জানি। আপনি তো খাকে আগে তার ভুল হইছে, ভাইসাব, তার ভুল হইছে। না, একটা মাত্র ভাইসাব স্বীকার করি না বাবু। কইলাও, তোমার ভুল হইছে, কইলাও। একবার তো কও ভুল হইছে। আমার হাবি বুঝতে ভুল করছে। অত ভুল হইছে। ও জায়গা এখন কি কইয়া, ওই কি কইয়া ভুল করছে। মুখটা তো আসলে বড় বাদ মানে না, বুঝছে। ভুলটা কিন্তু আপনি করছেন। আমি কিন্তু ঠিক আছে, আপনার হাবি বুঝতে কোনো কথা। আচ্ছা। আমি ও আম্মা, মায়ের দরবার তো প্রতিদিনও অয় গো। ইতার লাগি ভাতর উপরে গুসা করতে অয়। আইও ভাত খাইলে। তোমার ফুয়া আইলে গো মাই তুমি বিচার দিও। তখন অইবো নে বিচার। অত লেলানি বার্তা, অত লেলানি বার্তা। আমার ফুয়া আইবার আগে আইয়া সামলাই দিতা চাইরা হরিরে, নানি বুঝাইতা তুমি যে ভালা মানুষ। একবার না দুইবার না তিন তিনবার আমারে হুরন দি বাড়ি মারতে আছে তুই। ও শুনো মাই গো, আম্মা, ই খারাপ বেইমানি মাতখান তুমি কিলাখান মাতলায় হে? আমি তোমারে কোন সময় ঝাড়ু দি মারলাম? আর তিনবার মারি দিছি, কোন সময় গো? তুই মারছস না আমারে? তুই মারছস না, কম মারছস তুই কেন? আমারে কইছস বেইমান। আমার ফুয়া আইতা রে হারকা, তুই আমার ফুয়া চলাই ফিরা করাইছস না জমা করবারি। আমার ফুয়া আইয়া আমি সবটা কইমু, দেখবো আমার কিতা বিচার করে তোর। তুই যা এখান থেকে, আমি ভাত খাইতাম না কইয়া দিলাম। আচ্ছা কইলাম তো, ফুয়া আইলে আমার নামে যত বিচার নানি তোমার ভান্ডারো তুমি জমা করছো, সব তোমার ফুয়ারে কইবো। এই, আমার আপত্তি। ভাত কিতা জমা করবাই কিতা দিছে কিতা? আমার যে হাত যাইয়া, আমার যে সময় মনে হয়, সময় খাই, মোবাইলে খাইতাম না। আমার ইচ্ছা, আমার ফুয়ায় রুজি করিয়া নিয়া খাওয়ার। নমুনার ঘরে নমুনা না, পেংসা, ফেমাইতা করে। তুই তো আমার কান্দা না করিয়া যা, ওইখান থেকে। আসলে আম্মা, আপনারে আমি কিতা কইতাম? আপনে সম্মানের যোগ্য না। সম্মান জিনিসটা আপনে বুঝইন না। কিতা কইলে? তুই আমি সম্মানের যোগ্য না? ও সোনা মাই গো, তো গাইল আটা দিলাইলে রে। আমার অ্যাকাউন্টে সব গাইল জমা করলাম গো মাই, যতটা পারস। আর কিতা কইতে? এখন আছে নি? কইলা, কইলা, কইলা। এক লগে ক। সব জমা করলাম, আমার ফুয়া আইলে সব সারিয়া দিমু আমি, মনো রাখিস কইয়া দিলাম। বাজিগর বেটি কুনো নর, আমার সংসারটা আইছে ধ্বংস করতে কইয়া। কাল লাগিনি? কিতা কইলে আমারে? আমি কাল নাগিনি? আমি কাল নাগিনি? আমারে তো তুমি কাল নাগিনি কইলায়, কাল নাগিনির সুবল তো খাইছো না, খাইছো নি? যেদিন নানি খাইবায়, এদিন উপমায় দুখ পাই কালে করবা। ও সোনার মাই গো, দেখরায় নি নিমসা? কিতা? কিতা দেখতায়? আর কিতা কইলা? তোমার ফুয়া আইলে বিচার দিতে। দিও, সমস্যা নাই। প্রত্যেক দিনও তো তোমার ফুয়া কুনু জাগাত যদি বারইয়া যাইন তুমি আমার লগে, ও অজুহাতে যে কেনে কইয়া গেলা না। কিতার লাগি খামোখা তুমি, বেখামা তুমি আমার লগে এই, ঝগড়া করো। অত রূপ তুই বদলাস কিলা বে? হ্যাঁ? কাল নাগিনি যে কইছি তো, তো ঠিকও কইছি। কাল নাগিনি যেলা রূপ বদলাইতে পারে, তুই তো রূপ বদলাই রে, তুই যেটা করলি আমার লগে। কিতা করলাম? কত সুন্দর করি আইয়া কইলাম, "আম্মা, আইও গো, মাইরের জাগাত মাইর আছে, আমরা মাইর তো প্রত্যেক দিনও করি, আইও চাইরটা ভাত খাইলে।" ও, তুই কইলে আমি ভাত খাইলিমু কিলা? তোর লগে আমার লাগ। তুই যদি ভাতর মাঝে বিষ মিশাই আমারে খাওয়াইলাস, তো আমি মরি যিমু। ছি, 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 আম্মা, ইখান তুমি কিলাখান কইলা, হে? আর কিতা কইতাম? তুমি যে ধরনের ব্যবহার আমার লগে কররায়, জানে তো কয় আমার বিষ কতখান খাওয়াই দিতা। এ বিষ খাওয়াইতে কিতা? তোর কথার লগে তো বিষ বারো। তোর বিষে তো আমি জ্বলিয়া পুড়া ছাই অই গেলাম গিয়া। আর কিতা বিষ খাওয়াইতে তুই আমারে? অইছে গো মাই, আমি বালা না বালা, আমি বালা বৌমা না, তুমি তো বালা হরি, হরি নানি, তুমি বালা হরি, আইও গো মাই। ও আম্মা, আইও বালা। ইখান তো তুই আমারে খিজালতি করে কইলে। আমি যে বালা হরি, ইখান তো তুই আমারে খিজালতি করে কইলে। তুই যে বালা, একটা প্রমাণ দেখাইতে তুই রে। না, ইখান আমি বুঝিলাম মনে করতো, কাল নাগিনি। আবার কইরায় নি কাল নাগিনি? আবার কইরায় নি কাল নাগিনি আমি, হ্যাঁ? কইরা, কইমু। আল্লাহ, যেদিন তোমারে ছোবল দিমু মাই গো মাই, মানে বিষ কুনু উজায় ছাড়াইতে পারতো না। আবার খাইবা। আবার খাইবায়? না, আবার খাইতাম না। তার আগে তো কি সুন্দর ভঙ্গি ধরে নিবায়, হ্যাঁ? তোর লগে ঝগড়া করি আমি ভাত খাইছি না, এখন আমার শরীর খারাপ করে, ফুয়ারে কইবায় কি সুন্দর কাইন্দা কাইন্দা। তুমি তো এক সিনিয়র, যে সুন্দর ভঙ্গি ধরো। এই, শরীর তো আমার অলরেডি করিলিছে খারাপ। অখন বাজের কয়টা? আমি ভাত খাই কয়টার সময়, তুই জানোস না? অখন বাজের কয়টা? অখন আমার আইসা ভাত খাওয়াইতে করে। রানতে একটু দেরি অই গেছে। কেনে দেরি অইতো? কেনে অত দেরি? ও দেরিটা করলে কেনে? দেরি করছস তুই, আমি দেরি করে খাইতাম, আমি অসুস্থ অইতাম, আর তুই কাল নাগিনি লাগছে, শান্তি অইতে। ঘরর সম্পূর্ণ কাম কে করে? বান্দিয়ে করতে আছে নি ঘরো? আমি তো করি, আমি বান্দিয়ে করি। সব কাম করিয়া তো তাড়াতাড়ি তৈয়ারি করিয়া তোমার মুখের সামনে আইতাম। তোরে না কইছি, তুই যদি করতে পারস না, তো তোর বাপর বাড়ি কামলা আনতে, তো ইনো ইনো লেট করে দিলে কিতা লাগি? তোর বাপরে বলতে, দেখো, বলে কামলা দেও। তুমি যখন বিয়া অইয়া আমার হউরর ঘরো আইছলায়, তখন কামলা বেটি একটা লইয়া আইছলায়। এই, আমি লগে করে লইয়া আইতাম কিতার লাগি? আমরা যেলা 16 আনা কাম করছি, একবারে খেতর কাম সহ, ধান তুলা, ধান ফালানি সহ। ইতা করার লাখান বেটি যদি করতে তো গামি গেলে গিয়ে নে। তোর লাখান কিতা আমি কুকাইছিলাম নি গো? হি? বারা পর্যন্ত দিছি, তোরা তো পারবি নি। ইয়াল্লা, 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 মা, হে তো মা, তুমি কিলাখান মাতো গো মাই, হে? একখান যদি আমি কই, আমারে 10খান হুনাইয়া দেও, মুখো মাছিও বয় না নি গো মাই। এই, আমার মুখো মাছি বইতো কেনে গো? দেখছাই না আমার কুনাখানো নাগাল উগাল ফাটানি, ফাটানি, দেখছাই, দেখছাই, মুখ ফাটানি আমার। আরে, মাছি বইতো আমার মুখো। তোমার মুখ ফসা মাতো গো মাই, বিত্তর ফসা। হ্যাঁ? তোমার বিত্তর ফসা। ভাত খাইবায় নি? তোর বিত্তর বালা। তোর বিত্তর বালা। ও মাই, ভাত খাইবায় নি গো মাই? না, খাইতাম না। খাইও না। সমস্যা নাই, খাইও না। আমি তোমার আর কইরাম না খাইতায়। আমি আবার ভাত খাইলি না। তুই আর খাইবো আমি। এ, এ, তুই তো আমার দুঃসারাদিন লাগিয়া। এ, ভাত তো আমি আইনা খাইবো আর। মাই তো মাই, তুই কইয়া যার কিতা খাইলি তো করি, ইলা কইতো না। আমিও খাইবো ভাত, ভাত তো। খাইতে করি আর মাইর করি ভাত খাওয়া না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই বালা নি? ওই বালা রে বাবা। এলাকার বড় ব্যবসায়ী বা। বা লাগু আমি পাইরাম না, কিতা বিষয়? বাবা রে বাবা, অত ফাম দেওয়া জানো, অত ফাম জানো রে বা চাচা তুমি রে বা। এ, ফাম না দিয়া কিতা কাজর মাত মাততায় মাতো। ও বা, কাস্টমার এগু লইয়া আইলাম। ও। তো তোমার দোকানে দি গেলাম, গিয়া দেখি দোকান তালা মারা, তুমি কই আছলায় রে পুত? আমার হউর বাড়ি গেলাম। ও। হউর বাড়ি এখানো একটা মিটিং আছিল, আমার ব্যবসা সংক্রান্ত আমার সম্বন্ধিকর লগে একটা মাত কথা মাতলাম আর কি। বুঝছো? বেটার তান নলেজও কিচ্ছু নাই, আমি আরো নলেজও দেওয়া লাগে। তাইলে আমার সরি কইতে পারতে হইতো। বুঝছো নি? ভাই না ভাতিজা আমার সম্পর্কে? ভাতিজা, ভাতিজা। বুঝছো নি ভাতিজা? জি। তাই তানরে আমার বুদ্ধি দেওয়া লাগে, বুঝছো না নি? জি। ও ইয়ো আর কি, ওই শার্ট বানাইছো নি? বানাই কিন্তু নি খাবো? জি, বানাইছি। একটু বড় সড়ো বানাইলাম, গরমর দিন তো। তখন ওই না, ঠিক আছে। ওটা। আমিও লউসুন দি, আমিও লউসুন দি। ও বা, দোকানর তালা খুলবায় কোন সময়? ফুয়া হেনু মাল নিতো। ও, মাল নিতা? না, না, মাল নিতা। আমি আসলে সরি আছি, বুঝছো, দোকানো মনে হয় ওফার গিয়া ঘুরি আইছইন। তো যাই হোক, ও মাল নিতা বালা কথা, জি হইছে। তার লগে মাত হয় না। ও চাচা, নগেন দা বাকি বা? ও ভাতিজা, কত হইছে কি হে নগদে বাকিও মাল নিবো। আগে যেলা তুমি দিছো ওলা আর কি। আগে যেলা দিছিলা, না? ওই, ওই। আগর খান বাঘে খাই দিছে। বাঘে খাই আমার পুরা ফুটাই দিছে। আমার তো, আমি যে আটতাম চাচা, ওই যে আমি ওলা আটকে যাই জানি। বুঝছি। তোমার আমার দৌড় আটকে যায়। আমার কুছ নাই, ভিতরে কুছ নাই তো। ও বেটা। বহুত ক্ষতি ভালো লাগতো। তাই কিতা লয়, ভাই না ভাগনা? ভাতিজা। ভাতিজা। আমি, আমার মন বুলা। আমি স্মরণ শক্তি কম, এর লাগি। অখন তে নগদে বাকি আগে কত দিবা, তাই পয়লা? অখন দিলেই বহে মনে করো, তোমারে 5000। আর 50,000 টাকার মাল নিবো, বেশি বেশি তোমারে দিব। কিতা কইছি? 50,000 টাকা কি 5000 গেলে কি কত টাকা থাকে? 45,000। 45। 45,000 টাকা বাকি থাকে নি? বেচিয়া দিব বেটা, অসুবিধা নাই, নাই, বেশি বেশি দিলাইমু, 2000, 5000 করি সপ্তাহ সপ্তাহ করি কমাইলিমু। তুমি লয়ে কিতা করো, হ্যাঁ? ইয়া আল্লাহ। ভাতিজা, ও বেটা। ভাতিজা, স্মরণ শক্তি আমার কম। ভাতিজা, অফ যাও তুমি। অফ যাও, নয়া যুগে তাতে উঠছো তো বুঝায় না। আমি, আমার মারি ফেলাই দিলা তারা। ওই তো না, সম্ভব নাই। কেন বেটা? 45,000 টাকা বাকি থাকে নি। ও বাবা, আগে কত কাস্টমার চাচা লইয়া আইলাম, তোমারে আইনা দিলাম, তুমি হকলরেও মাল দিলা। অখন না করছ তুমি। অখন না করতাম না নি বা, আমারে তো ফুতাইছো তুমি বা। ও চাচা, তুমি যেলা কইছো অলা মাল দিছি রে বা। কিন্তু ওই 5000 রাখিয়া 50,000, 60,000 টাকা মাল নিছো, আমারে এবারে ঘুম পাড়াইয়া রাখি দিছো। অখন আমার হমন্দিকে কইছইন, বুঝছো না নি? হমন্দিকে কইছইন যে তান একটা টিপ দিছইন নাকি আমারে, ওলা চলতাম। অখন তার কথা মতো চলতে অইবো। ইয়া আল্লাহ চাচা, বড় আশা করি আপনার গেছে আইছি। আর আপনে তো কেউরে ফিরাইয়া দেইন না চাচা, আমারেও ফিরাইয়া দিয়েন না চাচা। বুঝছইন? দিলাইমু টেকা, আপনার মারতাম না টেকা। ও, আশা করি আইছো রে বা, মানষর আশা ভাঙ্গা আর নসিব ভাঙ্গা আল্লাহ সমান করে। ওই, সমান। শর্ট পাই দিব বাচ্চা, বুঝছিস তুই? ওই। সম্পর্কে কিতা আমার? বাস, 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 আমার স্মরণ শক্তি কমে লাগে বারবার। বুঝছি, বুঝছি। মাতাইলাম। ও, চাচা, ডাক্তার বা, পরাণ জুড়াই দিছো আমার, বুঝছো না? আচ্ছা, বাকি কত টাকা থাকবো? 45,000 থাকবো। টাকা নগদ আনছি না, বাকি? দিলাইতাম নি অখন টেকা। ও না। ঠিক, রাস্তার মাঝে, রাস্তার মাঝে লাগে করে নগদ। দোকানো গিয়া দিবায় না, আচ্ছা, দিমু। এগু কিলা দিবায়? 45,000? এগুলো তো 2000, 3000 করি করি আমি বেশি বেশি দিলাইমু। তওবা, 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 2000। এ বেটা, ডং, ওই, 2000, 3000 করি দিলে না। আচ্ছা, 5000 করি দিমু। উদাইও না, না, এ ব্যবসায়ী। আসলে মানুষ ব্যবসা চাইলে মানুষরে তুমি দেন বাগাইতো। বুঝছি। কারণ একটা। তারা কইরাম দিত। ওই, ও, তুমি 5-7 হাজার করি করি বেচ, যত বেচমু, দলা করি করি ও, করিও, করিও দিলে এটা। ও, কথা। আচ্ছা, ঠিক আছে। এ রে, তোমার কিন্তু আমার বাড়ি জানো না, জানো। আমি হাঁটুর। যেখান থেকে যাই যে কুত্তা বিলাই কোন গিয়ে উচ করে দৌড়ে, ডরাই, ডরাই। এটা ছোটবেলা থাকি। তো তার লগে কিতা কইছলা? বাতিজা। ওই বাতিজা, স্মরণ শক্তি কম আমার, এর লাগি জি, বারবার ডিস্টার্ব দিলাম, মনে কিছু নিও জি না, জি না। Don't mind. জি, জি। না, don't mind বা, don't mind না, don't mind. Mind, জি, জি। স্কুলে পড়ছি না, তিসা ভাষা পারি না। ও আচ্ছা, বুঝছো নি? আচ্ছা। তালে তালে চলতাম আমি। জি, বুঝছি। বুঝছো নি? বাতিজা তো এখন লইয়া আইতাম না দোকানো আপনার। না, অখন না, বিকালে, বিকালে। ও, বিকালে। বুঝছো নি? আচ্ছা রে। যাই কি? জি, আচ্ছা, যাই আচ্ছা। কিতা? বাতিজা। বাতিজা, বাতিজা যাই কি? জি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই। জি, চাচা। জবর, ওর টেকা 5000 দে। কেনে বা, মালও নিলাম না, টেকা 5000 দিতে। দূর বেটা, টেকা তো মাল নিবে, তুই টেকা দিবে, তার বেটার অস্তে অস্তে। আর টেকা ও 5000 দিলে ওই বাবাটা দিলা। দোকানো যে মাল লইবা, ইগে ঠিক মতো হিসাবও ছিল না বেটা। আচ্ছা, গাড়িতে বুকি বাদ দে, দে টেকা দে আগে। বুঝছি, আচ্ছা, দিমুনে চাচা। দিমুনে নাই, দিলাম। মাল লইলেই আগে বাদ। দূর বেটা, মাল তো আমি গিয়া লইয়া দিমু তোর ডাইরেক্ট গিয়া দোকানো। আপনার গেছেও দিলাইমুনে আমি, আগে মাল আমার উদ্ধার করিয়া দেউক্কা, বাদে দিলাইমুনে। বুঝছি রে, তুই বড় তেলি গেছিস। তখন দিবে না টেকা, দোকানো মাল বাবা দিয়ে তুমি বাদে টেকা দিবে না। ওই বাদে দিমু। আচ্ছা, বাকি টেকা দেওয়া লাগছে রে। ও বাবা রে, কত কাস্টমার বেটা দোকানো আমি না, তুই গিয়া ঠিক মতো হিসাব উলা। ও দিলেই লে বসে, মরে বাসা দিলে বসে। মরে বাসা তুমি দেখো, বেড়া খাওয়াইও না। বেড়া খাইতে না, যাও, আটো বিরো। আটো। বাক্কা যে ছবি, তোমারে দিয়া দিছিলাম, দিলশাদও। রিনা খান যেটা জজ্জাল মহিলা আছিল, সেই মুভি লাখান, জজ্জাল মহিলা লাখান তুই ছবি। কাটছে। আমি তোমারে মাতাইরাম। হ্যালো। আমার কাছে খালি চকুত পড়ে, হ্যাঁ? তোমার মায়ে যে আমার লগে কিতা করে নি, কার চকুত পড়ে না, তখন চকুর মধ্যে ঠাটা পড়ে যায় নি, ঠাটা। রিনা খান কি? বেটিয়ে তো চাউল দিয়ে মারতেছে না। এটা কিন্তু মারাই গেছে। ওই, ওই, এখন তো আমি রিনা খান অই যাইমু। আর তোমার মা কিতা, হ্যাঁ? পারে না, আস্তে মাতো। মহিলা মানুষ, গরো, গরো। গরো দেওয়ালে কথা হইতো না। ওই, ওই, আমার সময় মহিলা মানুষ ঘরর দেয়ালে কথা হইতো না, ঘরর দেয়ালে হুনতো না। আর তোমার মা কিতা মুরব্বি মানুষ, এক পা দুনিয়াত, এক পা কবরো। এখনো যে বেটি উপ টুপরি বইটা পায় গো, ঠিক আছে, চকুত পড়ে না। ও সোনা মাই, তুমিও কম বাইরা না গো বইটা, হ্যাঁ? কম বাইরা না। বাপ রে বাপ, আমারে অনো ফাটাইয়া একশো বই গেছে, চট্টগ্রামে আর সিলেটে, তাই নি? একশো বই তো না নিতে, ইতার লাগি তো দায়ী তুমি। তুমি মাইর লাগাইয়া গেছো। তুমি যে আমার বাপর বাড়ি গেছলায়, তুমি তোমার আম্মারে কেনে কইয়া গেলায় না? আমি তো তোমারে বারবার কইছিলাম, তোমার আম্মারে কইয়া যাও। ও পাকিস্তান, কেন আমি ভুলি গেছি। তুমি আনো দিবা, তুমি তো এখানে আমারে কও যে তোমার মাইরে কইয়া যাও, মাইরে কইয়া যাও। এখানে তুমি কও, এখান ঠিক আছে। কিন্তু আমি তো, তুমি যখন একটা অনুমতি দিলাও না, একটা অনুমতি দিলাও, তখন তো আমি এখান ভুলি যাই, মাঝে কথা ভুলি যাই। ভুলি যাও। ও। কেন একটু জুরে কও? তোমার মা ওনার মধ্যে বই রইছইন। হুনবা না, হুনিয়া আরো মনে করবা আমি তোমারে কুচাল্লা দিলাইরাম। জানে তোর ফানি। জানে তোর ফানি। বাইরাননি। এই, এই, আচ্ছা, ব্যবহার খানটা সুন্দর করো। ব্যবহার সুন্দর করমু। যেদিন তোমার আম্মা আমার লগে ব্যবহার ভালা করবা, এদিন আমি তোমার আমার মা এটা কোনোদিন তোমার লগে ব্যবহার ভালা করতা না। তোমার ব্যবহার আগে ভালা করো। তোমার ব্যবহার, তোমার ব্যবহার, তোমার ব্যবহার ভালা করো। ছি, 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 দেখো না, একবারে মার লাগান অইছো। তোমার মায়ও না নি যখন আমার লগে দরবার করইন, তখন ওই লাগান খাবা দিয়া দিয়া, দিয়া দিয়া মাত। তুমি ওই লাখান অইছো। আর তুমি যে বালা গো, যে বালা তুমি, এবারে ফিরিস্তা তুমি, হি? ও যে আমি তোমার বাপর বাড়ি থাকি আইলাম যে আমি, জামাই যে অতখান আটি আইলো, কতখান আটি আইবো লাগে না নি? ও যে দেখিয়া যে চেয়ার উপরে ফাও তুলে বইলায় ওলা, কাঞ্চি মারিয়া, রে বাপ রে বাপ, জামাইরে দাম দিলায়, কইলা নি তুমি একটু বও, বইয়া আমার কথা আনতে শুনো, কইছো? কইছো না, কইছো না, কইছো না। বালা তো, কি সুন্দর খাবার দিয়া দিয়া দিয়া, কি সুন্দর সোনার চান তুমি মাতরায় হে? তোমার মা তোমার ট্রেনিং দিয়া দিছে, নাই? মাতরায় নানি, মাতো, মাতো বালা করি, আমিও পারি, আমি কিন্তু কম যাইনি, আমিও পারমু কাজ করতে, আও। আমার চেয়ার আনিয়া দেই তোমারে, এক ফাও তুলবায় চেয়ার উপরে, আরেক ফাও দি বইবায়। আমার মনে হয় না, বউ। কোন বইতাম? চেয়ারে বও। আবার আমার বংশ এবার কোন চেয়ারে বইছে না গো? তুমি বও গো চেয়ারে বও। চেয়ারে তুমি বও গো। আগে যদি জামাইটা কইতা আছে, আগে বইলাম, বইতাম না। ও বইতাম না। না, ওই তো না। বইলে বও, না বইলে নাই। কার কিতা অইছে? তোমার বাপর বাড়ির চেয়ার যেমন। ও বইলাম, ও বইলাম, আমি কিতা করবায়? কিতা করবায়? মাতি না যত। মাঝি কই? মাঝি কই দেখো গি। ও না বই রইছে। তোমার অপেক্ষা কররা। তুমি আইতায় আমার নামে অতখান বদনাম কইতা। ইয়া মাবুদ, মনে বিষয় ভাত খাইছিল না, নাকি? খাইবা কিলা? খাইবা কিলা? তুমি না কইয়া গেছো। তুমি আর না, মামা। খাইতা নাই, খাইতা নাই তো। দোষ তো আমারও আছে। কিন্তু তুমি পাল্টা রিপিট করছো। উত্তর দিছো, তাই না? কাউন্টার, রিপিট দিতাম না কাউন্টার কিলা? হামলা দিছো। দিতাম না কিলাখান? তোমার আম্মা আমারে 10 খান কইবা, আমি কিতা একখান কইতাম পারতাম না? ওই একখান তা কেনে কইতায়? কেনে কইতাম না? 10 খান যদি হজম করতে পারো, 10 খানর মাঝে নয় খান যদি হজম করতে পারো, তে আর বাকি একখান হজম করলে কিতা অয়? ওগু যদি হজম করিলাই, তোমার আম্মা আমারে ফায়ার তলে তো একবার ফিসি লাইতেছে, ফিসি লাইতেছে। ও বাবা রে বাবা, ধৈর্য শক্তি অত বাপ চালাই দিত। জীবনের ধৈর্য শক্তি লইছে সবচেয়ে বড়, বড় শক্তি। বুঝছো নি? পারছি না, পারছি না গো, তোমার মার লগে আমি ধৈর্য শক্তি দেখাইতাম পারতাম না। কিলা পারবে? কিলা পারবে গো? কিলা পারবে গো? কিলা পারবে গো? হয়তো তো আমার মায়ে যদি চারটা থাবা মারে ওলা, তুমি তো একটা মারবে ওলা, বুঝছো নি? মারমু তো, মারমু তো, তোমার মাই লাগে। মানছি পুতর বউ, তোরা কত মায়া করে। বুঝছি, আর হইতো না। আসলে আমি কোনে যাবো? কোথায়? তুমি একটা বেতাল। বেতাল। আমি বেতালি? আমি বেতালি? আচ্ছা, আজকে আমি আমার ভাই ভাবিরে ফোন দিমু। জিকার করমু তারারে যে আমি ঘর দুয়ার ভাঙ্গিয়া গেছলাম কিনি, হে, তারা আমারে ও বাড়িত কেনে বিয়া দিল। ইলাখান হরি যখন আছে, তে আমারে ই বাড়িত কেনে বিয়া দিল? দুয়ারটা কিতা দরকার আছিল? ঘর দুয়ার ভাঙ্গিয়া গেছলাম কিনি। সারাটা দিন ঘরে সব কাম কাজ করি, তারপরে হরির কথা হুনতে হয়, উঠতে বইতে, উঠতে বইতে হুনা। কোন সময় গেলা বাসন দখল আমি? তাদের কোন ঢুকাইতাম, সন্ধ্যা অই যায়, হ্যাঁ? চালাই ঘুমাই, তুমিও ঘুমাই। মাঝি। ওই যে তুমি ওই জায়গা কিলা বইছো? অন্তাই বাড়িয়া করি যদি মারি দে, আছে, কিতা করবে? ইগি যদি মারি দে তো আমি বাঁচলাম না, তোর বড়ি, ই ফুসফুসানিত তো আমি বাঁচতাম পারি না, বিষাক্ত নাগিনী আনছস বেটা, তুই বিষাক্ত নাগিনী। আমি বিষাক্ত? ওই সময় গো তুমি দেখি আনলায়। মাই গো মাই। আমার যে ফুড়ি মরছে, এগুলা খান মুখ, বেদানা লাখান মুখ গো, ওলা নু কইলায়। আর এখন খুব বিষাক্ত অই গেছে, জানি? আমি বুঝছিলাম না, এখন আমারে বেইমান ডাকে, এখন আমারে বেইমান ডাকে। হ্যাঁ? আমারে কয়, তাই কাল নাকি নাই, আমারে বুঝছিস রে। সুগল মারবো, কয়, সুগল মারবো। আমি আর কিতা কইতাম না বাবা, আমারে কয় বলে আমি বেইমান, আমি কাল নাগিনী, আমারে বলে ওলা সুগল মারবো। আর কিতা করছে জানোস নি? ফুরন দিও বাইরে লইছে, তিনটা বাড়ি মারি দিছে। কিতা কইলা গো মাইজি? তোমারে ফুরন দি বাড়ি মারিছে? অত বড় তাই সাহস, ফুরন দি বাড়ি মারিছে? না, না, ইকান তো সহ্য করতাম না, কোথায় আমি আর। না রে পুত, বেটি আমারে দুই পয়সা দামও দেয় না, আর বেটিরে দুষতাম কিতা? তুই যে আমার পেটর ফুয়া, তুই আমারে দাম দেস নি? ও কিতা হলো? তুই আমারে সকালে যে গেছলে বার অইয়া তোর হউর বাড়ি, আমারে কইয়া গেছলে নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও পাকিস্তান। ও মাইজি, ইখান ভুলি গেছি রে, ইখান ভুলি গেছি। কিলা ভুলি যিবা? আমি সব তো জানি, তো বউ তো জানি। কইছে আমারে কইয়া যায় না, আমি তোমারে বেশি মায়া করি, ঠিক আছে, তাই দেখতে পারে না। ও, ইয়া আল্লাহ রে আল্লাহ। ও মাইজি, এই। ছেড়ে দিলাম না, তোমারে ছেড়ে দিলাম না। তোমারে ছেড়ে দিলাম, বুঝছো নি? হিংসা করে না গো মাইজি, হিংসা করে না। কোনোদিন কইছে না যে তোমারে খানি সাতাইতাম, সাতাইবো, বা ইতা কিছু মাতে না। ইতা কইয়া ছাড়তে পারবো না, তাই ওর কল কান মারি দিব, লাই দিব। ও তো কইতে পারবো না। ইখান তো জানি গো মাই, তোমার লগে ফাটতো। ওখান কইছে, আমারে কইয়া তুমি যাইতে না, ওখান কইছে। কোন দিয়া আসা কোথায় ছিল মাইজি? মারছে, মারছে। ওরে মারি দিছে। ওই, ওই, ওনো মারছে, ওনো মারছে। না গো মাইজি, হিসাব তো মিলাইতে পারলাম না গো। ও মাইজি, হ্যালো, মাইজি। আরো কত তা কইছে। কই নানি আমার হলো পিছ কই মারলি। তুই পাল্টা জবাব দিছো না নি মাইজি? দিছি তো। তুমি দেওরাকর ফুড়ি তো আমি জানি গো। কোনটা নিবা? আমি পারি না এখন তো করলো কে? জানো তো দিতে পারি, তোমার বয়স হইছে তো। ওই রে বাবা। পারবায় কিনা? কোথায়? তোর বউ বিচার করবে নি? কিতা করতাম না জি? বিচার করতে না। কিতা করতাম না জি? ওই যে মারলো তোমাকে। পুরন্দু যদি মারিয়া থাকে না নি, তে তাহলে 101টা বাড়ি মানুষ পুরন্দু। ভাইজি, তবে সানলে যদি বুঝতে হইব ভাইজি, বুঝলি? ফোড়া ফুড়ি উপরে তো আন্দাজি টর্চার করতে পারি না। ও পক্ষ লইলি রে। না, না, না। ও, তুই পক্ষ লইলি। না। পক্ষ লইলি। ও মাইজি, পক্ষ ধরো না গো। ঠিক আছে। আল্লাহ গজব পড়ছে, পক্ষ লইলি না। ইয়া আল্লাহ, যদি দুষ করে গো বিচার তো করবো ঘুমাই। আপনি যাই যাই তো ফালাই এটা পরে, আগে পেটো ভাত তো। আও। না, আমি ভাত খাইতাম না। কেন? তুই আমারে কইয়া গেছিস না। তুই বড় কথা কথাই বলো, আমারে কইয়া গেছিস না। ভুল করছি আমি। ক্ষমা করে দাও আমাকে। ভুল করছিস কইছিস নি? ও। এখন আমি নিয়ে যাবো না। আমি ধরিলাম এই জায়গাটা, বুঝো না। কইয়া দিবি নি? ও। আচ্ছা, তুই ভাত খাইবি না। তুই দেশে মন ভালো হয়েছে। তাহলে কিতা হইছে? আমার কাছে মাফ চাইছিস, আমি মানানি তোর। তাহলে কিতা হইছে? এরপরে তো জোয়ান পুরা। তুই কিতা হইছে? মান সম্মান পেটি যেটা ব্যাপার। যাও না। আরাম দে, আমার ফুইয়াও দেখি যাই রে। আল্লাহ। আমার স্পিড বাড়তে থাকো। আইও না, একটা অসুবিধার লাগি ফোন দিছে, গিয়া বুঝতাম না নি আমার বইনটার সমস্যাটা। তোমার বইনর সমস্যা তো সারা জীবনও থাকবো। খাসলত নু বেশি বালা। আমি অতটা দিন বাদে আমি কইছি আমার বাপর বাড়ি যাইতাম। রেডি রেডি হইছি। কিতা? তুমি যে দেখো তোমার বইনর বাড়ি। আমার কোনো গুরুত্ব নাই তোমার কাছে। ইয়া আল্লাহ মাবুদ। তোমার বাপর বাড়ি যাইতাম না, না করছি। রুয়ানা তো হইছিলাম তোমার বাপর বাড়ি। অখন আমার বইনর বাড়িতন একটা প্রবলেম ফোন আইছে। অখন যদি যাই না, তে তাই কিতা কইছে জানো? আমরা বাড়িত যাইব। অখন আমরা বাড়িত যদি যাই গেলে আমরা বাড়িত যাইব না। আমরা দুইজন বাড়িত না, ঘর দুয়ার তালা। গিয়া বইব লাগা বাড়ির ও অমুকর ঘরো, অমুকর ঘরো গিয়া বইব, অমুকর বউয়ে জিগাইব, অমুকর মায়ে জিগাইব, কিতা হইছে গো বইন, কিতা গো মাই। আরো গাঁও দেশো আনাআনি কানাকানি শুরু হই। আল্লায় তোমার এক বইন দিছলা, বাপরে বাপ, অত সুফা। এ হরির লগে তার খাইতে পারবা, তার কিতা করতে পারবা জীবনে? আর মিলছে বালা, মা ওই দিলা, তোমার বইন হলো, দুইজনে মিলছে, কোনো কম বেশ নাই রে সোনা। তোমার কথা তো ঠিক আছে, আমি না করাম। আমার বইন যেলা, আমার মা ওইও। হরি বউ দুইজন বেজাল। ইখান যেহেতু জানো দুইজন বেজালি, তে আমরা গিয়া কিতা করতাম? 2 দিন পরে পরে তারা মাইর লাগবো, এমনি তারা মিটি যাইবো। আমরা যাওয়ার কি দরকার? আমারে কওছাইন তুমি। আল্লাহ মাবুদ, অখন যাওয়ার কারণটা অইলো একমাত্র আমার বইনে তো 2 দিন বাদে বাদে বেজাল করে, ইখান তো কোনো কয় ঠিক আছে। একদিন যাওয়ার কথা তো। আজকে ফোন দিয়া কিতা কইছে? আজকে ফোন দিয়া কইছে যে, "ভাই সাহেব, তুমি যেলা পারো তাড়াতাড়ি আও।" ও বাবা, যে সময় ইখান কইছে, আমার তো মাথা মিজাজ গরম অইছে। কেনে মিজাজ গরম অইছে? কেনে মিজাজ? আর আমার অখানটা তুমি বুঝাও। তুমি তারা ইনো গিয়া কিতা করতা? কিতা করতা অখানটা আবার তুমি বুঝাও। ইনো গিয়া কিতা করবো তার মানে? না, আমি জানি না। হরি বউ যে বেজাল। হরি বউর বেজাল দে একবারে পানিশমেন্ট দিয়া কইব দিয়াই। ওরে বাপ রে। আমরা কেন আর যাওয়া লাগবে? তোমারে তারা যে দাম দেখে, তোমার বইনর জামাইরে যেন আনছিলায়। ওই। বুঝাইবার লাগি আনছিলায়। কিতা তাইন বুঝছইন? না তোমারে এক অক্ষরও দাম দিছইন, দিছলা নি? তোমারে আরো উল্টা বেইজ্জত করিয়া গেছইন। তো তুমি কোন মুখে আবার তারার বাড়ি যাইতা? তারার বুঝানি ইচ্ছি, তোমার বইনও যেলা, মা ওই অইলা। আচ্ছা। দুইজনের সুফা আছে কিছু না, খোয়া লাগে অখন। আচ্ছা, তুমি আমার একটা কথার উত্তর দাও। তুমি অখন হিবায় দি গেলায়, এখানে বইনর জামাইর বায় দি গেলায়। আমরা তো বইনর জামাইরে বুঝাইতাম। আমরা তো যাইরাম বইন দিয়া আর বইনর হরিরে বুঝাইতাম। অখন যে তুমি আমার লগে যে বার্গেটিং করো, আশপাশর মানুষে যেরা হুনে, এরা কিতা কইব? জামাই বউ বেজালি কইব। যাইরাম হরি বউর বেজাল মিটানি, আর কইব জামাই বউ বেজাল। আচ্ছা, আমিও দেখমু কিতা বেজাল তুমি সমাধান করো। দুইজনের যে সুফা, আটো দেখিলাইমু আমি। যাইরাম না। আমার কোনো দেখা নাই, আমি যাইমু বাপর বাড়ি, চিনো তো আমার। আটো আমি যাইমু বাপর বাড়ি। তুমি যাও, বাবা, যাও, যাও, আমি যাইরাম বাবা। এরে, কিতা, কিতা আর মুখ রাস্তা কিতা, মাইনষে দেখলে কিতা কইব? ইয়া আল্লাহ, তোমার আল্লাহ বইয়া রাখো। দেখমু, তুমি কি সমাধানটা করো। এরে, এরে, মুরব্বি, মুরব্বি, মুরব্বি। প্লিজ, প্লিজ। আপনার নাম নাকি রজব আলী? হ্যাঁ, জি। আসসালামু আলাইকুম না, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি চিনছো নাকি? না, আমি চিনছি না। ও টাইলার জামাইর লগে যে মাতছিলাম, তান যে কাস্টমার রানী। ও, তাইন নি কারবারি? আপনে নি আমার বইনর জামাইর দোকানো আইনা দূর দূরান্ত তন বিভিন্ন কোয়ালিটির বিভিন্ন ধরনের কাস্টমারের গেছে মাল চেয়ে দিয়া দিন। হ্যাঁ, জি অয়, জি অয়, জি অয়। জি অয়। আপনি বেচাইয়া। আমি বেচাইয়া দেই। আমি যদি কাস্টমার ই বেটার দোকানো আইনা নাই, হ্যাঁ। তা তো ব্যবসা চাঙ্গু উঠি গেল তা। ব্যবসা চাঙ্গু উঠি গেল। ও। তাইন কাস্টমার আইনা না দিলে আমার বইনর জামাইর ব্যবসা চাঙ্গু উঠি গেল। উঠি গেল। অখন যে চাং তনে কিলা লামাইতা, ও চিন্তা আর করুন। আপনে যেমন এক কোয়ালিটির কাস্টমার আইনা দেইন আমার বইনর জামাই, 50,000 টেকার চাউল দে, আর 5,000 টেকা দে বইনে। আর আপনার পকেটো দে 5,000। দিলাইলেও খাতা ক্লোজ অইছে। কিলা? আমার বইনর জামাইর তো কুনু খাতা নাই লেখা। আমার বইনর জামাইর কুনু খাতা নাই। আচ্ছা, আচ্ছা। আমার বইনর জামাই কুনু হিসাব রাখতো নায়। আপনে কিতা মনে করছইন? আপনে মনে করছইন নি টেকা ইগুন যারগি? ইগুন বিফলে গেছে। ইগুন তো গিয়া খাইলিছে। বুঝলাম। ইখান তো তার হিসাব হে রাখতো। আর আমার পকেটো 5,000 টেকা যায়, ইখান আপনারে কে কইছে? Good question. সুন্দর প্রশ্ন করছইন। কে কইছে আমারে? সিসি ক্যামেরায়। CC camera fitting করা। কে কুন সময় মাল নিরা না নিরা, কে কয় টেকা জমা দিরা, কে কয় টেকা বাকি রাখিয়া যায়, সব রেকর্ড অর ক্যামেরাত। আর এই ক্যামেরা ফিটিং করা ছোট মিয়ার মোবাইলো। ও কিতা? যেটা তা দোকানো গিয়া মাতো সবটা কিতা আপনার মোবাইলো রেকর্ড অয়নি? আপনারে আমি বাংলা কইরাম না ইংলিশ কইরাম? বাংলা কইরাম না ইংলিশ কইরাম? বুঝছি। 71-র কাল, 1971 সালো 30 লক্ষ শহীদর বিনিময়ে, 30 লক্ষ শহীদর রক্তর বিনিময়ে দেশ স্বাধীন অইছে। বুঝছো? এই বাংলাদেশ, বাংলা ভাষা, বাংলা মাটি আমরার অইলো অহংকার। আর আপনারে আমি বাংলা বুঝাই, আপনে বুঝইন। আমার মোবাইলো সম্পূর্ণ রেকর্ড, ভিডিও, একবারে ফিগার। সে আপনে কোন মাদুর সবটা রেকর্ড। সব রেকর্ড। এখন আপনার যে ফায়দা লুটা লুটছে, ইগু লুটিলাউক্কা বা, ইগুত আমার কুনু আপত্তি নাই। এখন অইলো, আমার যে বইনর জামাই তেরা মিয়া, এ জীবনে ইতা বাকি থাকে তুলতে আপনেও তুলতা পারবা। আপনার এখন করণীয় অইলো, যতগুরে বাকি দিন, অতার নাম, বাপর নাম, ঠিকানা, গেরাম, এখান খাতাত লেখবা। কার কুনগুর গেছে কয় টেকা পাওনা রইছে, জমা কত, অখান ইতা লেখিয়া একটা খাতার মাঝে আপনে তেরা মিয়ার বাড়িত আইনা আমার গেছে, আমি টেকা তুলাই। বুঝছি। আমি দিমুনে আইনা, বুঝছো নি? আমারে কুনু ফান্দন্দ ফালাইও না। আমার কিছু ফায়দা লাগি আছে, আমি কাস্টমার নিবে। ইখান আমি বুঝি, ইখান আমি বুঝি। আপনার ফায়দা আপনে লুটছইন আজকে আপনার নৌকায়। আপনে তো ফায়দা লুটছইন তারে বাকি নিয়া দেওয়ার বিনিময়ে। বুঝছইন? এর লাগি যে টেকা ইগুন তাইন দিতা না। ইলা কুনু কথা? বাবাজি, আপনে যদি একুরেট মতো আইনা ঠিকানা দেইন না, তে কিন্তু বর্তমান যে ইন্সপেক্টর, ইন্সপেক্টরর নাম আচ্ছা, অইছে, এখন তো দেখানির কুনু দরকার নাই। তাইন বুঝাইয়া কইছো, তাইন যদি না করইন, আমরা বাদে অ্যাকশন লইমু। এখন আপনি দিতে আমি মামলা দিছি, আমি মামলা দিছি। ও বাবা, সহজ সরল মানুষ পাইয়া আপনি কিলা ইতা করলা, হে? অয়। বুঝছি। এরে, মামলা টামলা দিও না, বুঝছো নি? আমি ওই যত কাস্টমার, দোকানো নিয়া দিছিলাম, সব তিন তোর নাম ঠিকানা সবটা যত বাকি। তেরা মিয়ার বাড়ি। বাড়ি। যাই, যাই, যাই। ওকে। যাই, যাই, গিরো। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। Thank you, thank you. আর নাইলে কিন্তু কোর্টো যাইমু, কোর্টো। আটো, আটো, লাম্বা লাম্বা। ওই তো, ওই তো। ছোটবেলা তাই তুল্য খাই কইছে। ছোট থাকতে কিতা করতো জানতায়? ছোট থাকতে আমার লগে যদি কুন্তা লইয়া ফুটা-ফুটি লাগতো, অথবা আম্মার লগে যদি কুন্তা লইয়া লাগতো না নি, তেমন সুন্দর ফুলাইয়া ইয়া বড়ই গাছ আছলো, বড়ই গাছর তলে অমনে বইতা, কুচি-কুচি। আর অনো জামাই বাড়ি আইয়া অনো এক জাগা পাইছে। আচ্ছা, অইছে দেখি। ও অনো বইতা, অনো বইতা। কিতা অইছে ছোট আফা? মন বেজার কেনে তোমার? আইজকু আবার কিতা অইলো তোর নয়া করি? কও না কেনে? দুই দিন পরে পরে খালি তোমার বেজাল, তোমার হরির লগে। কিতা লইয়া বেজাল লাগে? অখানতা কও আমরা হুনি। আমার কপালটা দেখছো? ইটা তো অইলো পুরা কপাল। কেনে? তোমরা আমারে বিয়া দিবার সময় কেনে দেখিয়া বিয়া দিলায় না? কেনে? আমি কানা নি? আমি আনা দেখিয়া তোরে বিয়া দিছি? ই বাড়িত ঘর দুয়ার নাই, ই বাড়িত চাউল পাতি খানিপত্র নাই, তোর সমস্যাটা কিতা আমারে বুঝ। কত সিম্পল ব্যাপার। সুন্দর পরিবার। এগু ননদ নাই তোরে যে সাতাই, এগু জাল নাই, এগু দেবর নাই তোরে যে ডিস্টার্ব। এক হরি আর এক জামাই, তোমার অত যন্ত্রণা কেনে? একেবারে সিম্পল ফ্যামিলি। তোর লগে লাগতো কিতার লাগিয়া, তুই বেজাল করতে কিতার লাগিয়া, তোর কপাল ফুটতো কেনে আমারে বুঝা। অউ যে কইলা সিম্পল ফ্যামিলি, হে, জ্বালাইতো কে? এক হরি তো যথেষ্ট আমার লাগি, আর তো কিচ্ছু লাগে না, হে? ওটাও তো বিষয়। হরির লগে তোর লাগেটা কেনে? বেচারিরে মাওইজিরে জিকাইলে মাওইজিয়ে কইন তান বউ বেজালি। আর তোরে জিকাইলে কস তোর হরি বেজালি। আসলে বেজালিটা কে? আচ্ছা, ছোট আফা বুঝছি, ইতা টুকটাক বেজাল তোমার তান লাগে, ইখান আমরাও জানি। আইজ যেমন কিতা অইলো, আমরারে তুমি আনাইলাইছো, কিতা অইছে? কও চাইন একটু তা। কিতা অইছে না ভাবি, ইখান কও। অউ যে তানর ফুয়া কেনে তানরে কই না কইয়া কেনে বারইয়া যায়গি, কুনু একটা কাম করলে কেনে তানরে কইয়া যায় না, অতার লাগি প্রত্যেকটা দিন, প্রত্যেকটা দিন কারোর সাথে ভালা লাগে। আচ্ছা ভাইসাব, তুমি কও, তানর ফুয়া তানরে কইয়া যায় না, ইখান আমার দোষ আছে? না, না। না। ইখানো তোর দোষ। তে, ইখান কেনে আমি আমার গুণধর হরিরে, আমার আম্মাজানরে আমি কেনে বুঝাইতাম পারি না, তাইন খালি আমারে দোষী, আমারে ছাপইন। কইন আমার কারণে বুঝি তানর ফুয়া ইলাখান অইগেছে। না, না, ই কারণে তোরে সাতটা পাবো। ও কোন, তোর জামাই কোন? আছে। মা, খবর আছে। ওই মিটিং করো, মিটিং। ইয়াল্লা, সেই বিদ্যে তুই মা, তাই কইন না নি, তাই হরি দুষী। আমি কিতা কইমু জানি? আমি কইমু হরি বউ দুইজন দুষী। দুইজন বেজাল। আস্তে মাতো, মাইনষর বেইজ্জত অইবো, শরম বুঝো না। দুইজন বেজাল। লুকাই মাত মাতরায়নি। যেখানে প্রতিনিয়ত আমার খরচ। আমরা কইবো না, ইয়ে তোমার কুশল বা দিলে, কিন্তু বুঝো না নি। কুশল রাখা গরম হইয়া মাতো না। দিলা, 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 কত ইয়ে, শাইলা তোর মুখ। বুঝো না। আচ্ছা, বুঝছি রে গো, বুঝছি রে। ইটা তেমন কুনু বড় সমস্যা। আর আমি কইতে কই কথা। ই সমস্যার লাগি আমরা ইখানো আওয়াটা ঠিক করছি। তোমারে আমি কিতা কইছিলাম? বারবার কইছি আগে বুঝো কিতা লাগে, বুঝো কিতা লাগে, বুঝছিলায় নি? বুঝছি। আমার কথার কুনু দাম দেও না। খাড়া, খাড়া, তাই মাথা গরম, এই কথা আমার আন, আন। না, না, আমি কিতা পাইছি? চিল্লাইয়া লই। আমি কিতা পাইছি? ইয়াল্লা। ইয়াল্লা, ও ফুলনি কেন দাও? ফুলনি আমার সাইডে বাড়িতে, আমার সাইডে বাড়িতে আমার মাথার কাছে। ও ভাই, আইবেন, গরু আইবেন। গরু যাইবে নাকি? আইবে যখন কোনো সমাধান দেখতে দে। আয়। কিতা সমাধান দিবায় ভাই সাহেব? আমিও দেখতাম, আমিও দেখতাম কিতা সমাধান। মা ওই, এখন কিতা অইছে বিষয়? বিষয়টা যদি আমরা একটু দূরে মাতা যাই যে আশপাশের মানুষের কোন শরম কিন্তু ঘুরি ফিরি আনে। শরম কিন্তু মা ওই যে ঘুরি ফিরি আনে। আপনার দুয়ার তো আমি পালাইতে পারি। জি। পানি চেত বালে আপনি, আপনিও শরম পান। ও কিতা অইছে আমারে তুরা কই না বুঝাই। বাবারে পুতরে, কিতা কইতাম? ও দেখো চাই, তুমি কত সুন্দর করি মাতরায়। তুমার বাপ চাচাও কত বালা মানুষ, তুমিও কত বালা। তুমার বইন এগু ইলাখান কিতার লাগি, অত কানে দরজা, ইলাখান কিতার লাগিয়া? আমারে তো চাইলে আরো দাম দেয় না। আচ্ছা, আচ্ছা। আমি যে হরি, আমি যে ই ঘরর মুরব্বি, তাইর কাছে ইতা কুন্তা লাগে না। মনো অয় কিতা জানো নি, তাই উড়ি উড়ি চলে, উড়ি উড়ি চলে। যেলা ইচ্ছা ওলা, আমি কিচ্ছু মাততাম পারি না। ইলা, ইলাখান অইবো কিলাখান? না, না, না। হরি আর মা অইলে গাড়ি সমান। মারে যে স্থানো রাখবায়, হরিরে ও স্থানো রাখতো। জীবনেও না, কুনুদিনও না। তুমার যে বইন, আজকে কথায় কথায় গো মা, এক কথা দুই কথা আমরা হরি বলে মাতিছি। বেটে পারে উড়ন দিয়ে আমার তিন হাত পানি মারে তো, এখন আমি বেইমানর ঘরর বেইমান বলে। ওটা বলে কথা আর বার্তা হে। হুনছো নি? তুমার মার মাত হুনছো নি? না, হ্যাঁ? অঙ্কুর মাথা হুনছি। আর যে সময় কুদাকুটি অইছে, সে সময় তো হুনছি না। হুনতায় না। আমি যে কইছি, আমারে বিশ্বাস করলায় না। ঠিক করো। ভাইসাব, বিশ্বাস করো। হ্যালো? ভাইসাব, বিশ্বাস করো। আমি ঝাড়ু দি বাড়ি মারছি না। আমার তো ঝাড়ু আছলো, কথার লগে ঝাড়ু উঠছে। তাই উঠে এখন তার ঝাড়ু দি বাড়ি দিছি। হান্দা কুটতে পারে গরম একবার নাই হয়ে গেছে। আমি তাইলে মারছি না। হায় আম্মা, মিছা মাত মাতবা না, মিছা মাত মাতলে শরীরে জ্বলা উঠি যায়। ও দেখছো নি রে বাবা, ও কথা কথা এটা শুনে আটকি লড়াই করে। ওখানে যদি তোমরা না থাকতায়, তো মারি দিল উনি আমার। নে বাবা। কিতা? কোনটা বুঝলায় নি? বুঝছি। ও বাবা রে পুতরে, খালি তুমি না বুঝা বইতা লইব নি, আমরা তো বুঝাইতে হইব কিছু। ভাইসাব, এখন দেখো আমি কোন পরিস্থিতির মাঝে আছি, বুঝছো নি? ওই যে ফাটায় আর ফুটাইলে ঘষাঘষি জানি। মাঝখানে আমি মরিচ হইয়া বেজাই হইতাম, বুঝছো নি? ও যদি আমি আম্মার সাথে তুই মাতি, তে তাই উঠে আসবা, কাপড় উঠে আসবা, আম্মা কিতা হিকাইলে এটা? মানে কান মন্ত্র দিলে এটা আম্মায়। আর যদি তোমার কথাও কইরাম, তোমার লগে কিছু বালা বুরা মাতি, আমার আম্মা আমার খ্যাত করে ধরবা, যে বউ লগে কিতা মাতরে? এ, বউ ফুয়া গেছো। ওলা করে। দুইজন তা কইছি। কে কয় বেশি? তুমি। আমি না। আম্মা, আম্মা। কিতা কইলে? কিতা ও যে দুইটায়? তুমি তো প্রথম সাক্ষী। দেখছো তো ওর কিতা কইছে? আচ্ছা, মা ওই যে ও তো কথা বললো না নি? জি। মা ওই যে, আমরা শুনছি। জি, আমরা শুনছি। আমার একটা কথা। আসলে পুরুষ মানুষ, পুরুষ মানুষ অইলে গিয়া জন্ম তনে মৃত্যুর আগ পর্যন্ত অইলে গিয়া শিক্ষা শেষ না। বিয়ার আগে নিতে হয় পারিবারিক শিক্ষা, প্রাতিষ্ঠানিক শিক্ষা, আর বিয়ার পরে কিতা নিতে হয়? সাংসারিক শিক্ষা। বউর গেছ তনে এক শিক্ষা নিতে হয়, মার গেছ তনে এক শিক্ষা নিতে হয়, সংসার কিলা চালাইতে হয়, তাও আর একটা শিক্ষা নিতে হয়। আর আপনারা তো জানোই, আমার বনি জামাই বেচারা একটু সহজ সরল মানুষ। এখন আপনে আর আমার বইন, আপনারা দুইজনে যদি বেজাল করইন, মায়ের বেজাল করিয়া, আর বেচারারে মাঝখানো যদি, ও যে বেচারা একটু আগে কইছইন যে আপনারা ফাটায় আর ফুটাইলে ফিসাফিসি করবার, বেচারা মাঝখানো মরচর কামাই শেষ। বেচারায় কিতা করতো? তাইন যে সহজ সরল মানুষ, আপনারা একটু সচেতন হউক্কা, আর মায়ের বেজালটা একটু কমাও। বাবারে, বেজাল কে করে? কে করে বেজাল? কে করে অখন কইলে অইবো নি? দুইজনে যখন বেজাল করো, আশপাশের মানষে দেখে না নি? বউ শ্বশুরে বেজাল করে যে? জি অয় মা, অইছে। আমিও হুনছি, আশপাশর মানষে আপনারার ই বেজাল দেখিয়া আশপাশর মানুষে কয়, বউ শাশুড়ি বেজাল। মাউসাব, দেখউক্কা, আপনে যদি খালি ঠিক অইয়া চলইন, তাইলে বেজাল শেষ অইতো। আবার আমার বইনও যদি ঠিক অইয়া চলে, বেজাল শেষ অইতো। দুইজনর মাঝে মিল মহব্বত থাকতো। মায়া আনতে অইবো, একে অপরর প্রতি মায়া আনতে অইবো। মায়া। লে চাই না, মায়া। বইন গো, তুই যদি মাউসাবরে আমরার মার নজরে দেখিলাস, তে দেখবি আর তোর মনো হিংসা মিল নাই। ও মাঝি, আর মা তুমিও নাই। কয়েক বউ না হবে, তোমার ফ্রি হিসাবে। ভাই, ভাই, তোমার কি? জি অয়, মাউসাব। আপনেও যদি আমার বইনরে আপনার ফুরির লাখান দেখইন, তে দেখবা যে আর হিংসা নিন্দা আইতো নায়, আর বেজালও আইতো নায়। আশপাশর মানুষে আর কইতো নায় যেনে বউ শাশুড়ি বেজালি। হাসানি বাবা, আমি আর আজকে থাকি বেজাল করতাম না, আমার ফুরির মতো দেখমু। তুমি আমার লগে বেজাল করিও না হে। জি না, আমি আপনার কাছে মাফ চাই। আর ইলাখান আমি আপনার লগে ব্যবহার তে তোর জীবনে কেউ কইতো পারতো না বউ শাশুড়ি বেজাল। বেজাল। জি অয়।